안녕하세요 저희는 역사를 노래하는 키스, 천진, 어린이, 역사, 청단입니다. 이렇게 뜻깊은 자리에 나와서 노래하게 되어 정말 영광스럽게 생각합니다. 암울한 일찍 안전기 시대에 조국의 독립을 위해 투쟁하셨고 하나 된 조국을 위해 노력하셨던 백성 동부서님 대안의 완전한 독립을 위해 헌신하신 위대하신 발자취 우리는 영원히 잊지 않겠습니다. 박수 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 한글자막 by 한효정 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 한글자막 by 한효정